อาตมาภาพ ตุ๊เจ้าวัดหนองตองหางดง จังหวัดเจียงใหม่ ก็ได้นำรายก๋านปกิณกะแห่งธรรมะ มาปบมาปะกับญาติกับโยมต้านผู้ฟังตังหลาย อีกเช่นเคย เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ เจ๊าต๋อนเย็นมืด ก๋างคืน วันละสามสี่เวลา แต่เวลาขณะนี้เป๋นรายก๋านสด ออกตางสถานีวิทยุคลื่น 92 ของวัดป่าแดง อำเภอเมือง จังหวัดเชียงใหม่ แล้วต๋อนก๋างวันต๋อนเย็นค่ำคืนก็เป๋นก๋านบันทึกเสียงแห่งธรรมะเนี่ย ไปออกไปเปิดหื้อแก่ญาติแก่โยมได้ฮับฟังกั๋นแถม อย่างใดอย่างใดก็ต้องขออนุโมทนาขอบใจ๋ต่อคุณโยมเจ้าหน้าตี้ เป๋นอย่างนัก เป๋นอย่างมาก ขอบใจ๋ต่อญาติต่อโยมตี้กอยหื้อก๋ำลังอกก๋ำลังใจ๋ ติดต๋ามฟังรายก๋านนี้ แม่ออกวังเหนือยังหายแซบ ต่อไปนี้ญาติโยมเฮามาไหว้พระพุทธพระธรรมพระสงฆ์ ป้อคุณแม่อุปัชฌายะครูอาจ๋ารย์ เพราะเจ้าถือว่า ท่านเหล่านี้เป๋นผู้มีพระคุณต่อชีวิตเฮา ต่อชีวิตเลยนะโยม ถ้าบ่มีท่านเหล่านี้ ก็ไม่มีเราวันนี้เป๋นอย่างนี้อยู่อย่างนี้ เอาละ ต่อไปก็มาไหว้พระ กราบพระกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ มาตาปิตุคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา บิดามารดาผู้มีพระคุณด้วยความเคารพ กราบป้อกราบแม่ อัจฉริยะคุณัง อุปัชฌายะคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตาพระอาจารย์ พระอุปัชฌาย์ผู้มีพระคุณด้วยความเคารพ กราบครูอาจารย์และอุปัชฌาย์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยัตถิตัง จัตตาริ ปุริสะยุคานิ อัตถะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อคันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจปานัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมา ธุเปกขโพชฌังคา สัตเต เต สัพพทักขิณา มุนินา สัมปทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคา อัฏฐกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา สักกัตวา พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัชเชนะ โหตุ เต ชยมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัชเชนะ โหตุ เต ชยมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิ อุณัสสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง กัณหาหิ เตวะเต ปริวัชเช ราชะตันเต อมนุสเสหิ ปาวะเก พยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสมามะระณา มุตโต ทัพเพ ตวา กาละมาริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุทธะสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จินติตัง ปูชัง กะระณัง วจนัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ ยะโตหัง โพชฌังคะปริตร ยันตุนิมิตตัง สักกะโต นัตถิเม อัตถิ อุณัสสะวิจโย มนต์พระคาถาอันศักดิ์สิทธิ์เหล่านี้ แม่นตนข้าพเจ้าญาติโยมตรงโรคภัยไข้เจ็บ อย่างหนักหนาปาป้านในสรีระร่างกายทุกส่วน กินยุกกินยาก็บ่หาย หมอรักษาก็ไม่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์เหล่านี้จุ่งมากำจัด ยังโรคภัยไข้เจ็บตี้เกิดในสรีระร่างกายทุกส่วน จุ่งอันตรธานสูญหาย มีความสุขกายสบายใจ๋ แม่นตนข้าพเจ้าญาติโยม เดินตางไปเหนือใต้ตกออกไก๋ใก้ ไปก็หื้อมีใจ๋มามีโจค ปราศจากภัยตังหลาย บ่ว่าโจรภัย อัคคีภัย อุทกภัย วาตภัย อุปัตติภัย โรคาภัย อย่าได้มาใก้มากาย ขอมีความสุขกายสบายใจ๋ จ๋ำเริญด้วยสติปัญญา อย่าตั้งตนตั้งตั๋วอยู่ในความประมาท แม่นว่าญาติโยมกิจก๋ารงานใดตี้ทำก๋านอยู่ เจริญ เจริญ ก๊าแม่นขายหมาน เจริญหน้าตี้ยิ่งยิ่งขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุบอกตักเตือน ระยะนี้ฝนฟ้าลงมาอย่างหนักเป๋นบางตี้ จ๋นเกิดน้ำท่วมน้ำหลาก ปี้น้องตังแม่สาย ตังจังหวัดน่าน อำเภอปัว อำเภอหยัง ได้รับความเดือดร้อนกั๋นหลายหลังจังหวัดหลายตี้ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง อาตมาและโยมก็ผ่านมาได้ด้วยดี เพราะมีบุญและมีกรรม และต้องผ่านต่อไปจ๋นได้ 120 ปี๋ ปี้น้องญาติโยม นับตั้งแต่ตะวาจ๋นเถิงปัจจุบัน หนองตองนั้นต๋อนบ่ายมีฝนตกหนักพอสมควร แล้วก็ตกทั่วๆ ไป ไปทุกหนทุกแห่ง ญาติโยม ตะวานี้มีฝนตกหนัก นับตั้งแต่กิ๋นข้าวงายมื้อเจ๊า และจ๋นมื้อตอน ก็ได้ปบปะกับญาติโยมสองสามหมู่ตวยกั๋น แล้วก็ค่ำมา ก็ได้ทำกิจมอบใบประกาศเกียรติคุณ ต่อผู้มาปฏิบัติธรรม มีสามเณร 11 คฤหัสถ์ เถิงแม่ญิงป้อจาย 21 คน รวมแล้วก็ 32 ก๋านปฏิบัติธรรมนั้นเปิดปฏิบัติวิปัสสนา ในสติปัฏฐานสี่ วันละ 2 ชั่วโมง เริ่มมาตั้งแต่วันตี้ 9 จ๋นเถิงวันตี้ 19 โดยอาจ๋ารย์ทักษิณ และอาจ๋ารย์มหาละจัง เป๋นพระอาจ๋ารย์วิปัสสนา ญาติโยม วันละ 2 ชั่วโมง 6 โมงเย็นจ๋นเถิง 2 ทุ่ม ต่อไปอาจจะมีก๋านเปลี่ยนแปลงเวลา มอบใบเกียรติบัตรเกียรติคุณเรียบร้อย ก็เดินตางไปบ้านก๋าง อำเภอสารภี ไปแสดงธรรมะและไปสวดอภิธรรม คนตี้ต๋ายนั้นมีคุณค่า เป๋นช่าง เป๋นคนมีฝีมือ แต่ด้วยโรคภัยไข้เจ็บ เกิดขึ้นแบบกะทันหันเลยตกลงมา จ๋นเสียชีวิต อายุได้ 71 ปี๋ มีหลวงพ่อรองเจ้าคณะอำเภอสารภี วัดบกคกเหนือ เจ้าคณะตำบลวัดบ้านก๋าง อารามหนองสีแจ้งตังเหนือ พระสงฆ์องค์เจ้าเป๋นเจ้าภาพ เพราะต้านเป๋นคนดี บ่ละวัดบ่ละวา จ้วยครูบาอาจ๋ารย์กึ๊ดสร้างอ้างแป๋ง เป๋นคนใจ๋ดีใจ๋กว้าง ต่อป้อแม่ปี้น้อง ต่อญาติตังหลายศรัทธาทุกคน จึงเป๋นตี้ฮัก ฉะนั้นต้านตังหลายขึ้นแล้วก็แสดงธรรมประมาณ 45 นาที ก็จบ อนุโมทนาขอบใจ๋ตี้ทุกคนตั้งอกตั้งใจ๋ สงบก๋ายวาจ๋าใจ๋เรียบร้อย เมื่อจบแล้ว เมื่อปอนแล้วก็ต้องขออนุโมทนาต่อคุณแม่ นิชานันท์ พยัคฆ์สา บ้านบกคกเหนือ และน้องภูพิงค์ ซึ่งสองต้านนี้มีศรัทธาถวายมุทิตาจิต ก็ต้องขออนุโมทนาขอบใจ๋ ไว้ ณ โอกาสนี้เป๋นอย่างมาก ญาติโยมต้านตังหลาย ตะวานี้เปิ้นมากิ๋นมาตาน ปัจจุบันนี้ก็จะมีคนมาอู้มาจ๋าสนทนากั๋นกับเรื่องเป๋นเรื่องต๋าย นั่นก็แปลกดีเนาะ เพราะปัจจุบันเนี่ยญาติโยม บ่ว่านักบวชว่าคฤหัสถ์ญิงจาย จากกั๋นไปนัก พรากกั๋นไปหลาย มันก็ดี อู้เรื่องความต๋าย มันก็จะทำหื้อตั๋วเองมีสติ บ่ได้ตั้งตั๋วตั้งตนอยู่ในความประมาท ได้อู้กั๋นไปหลายอย่างหลายประก๋าน เกี่ยวกับพิธีกรรมต่างๆ เกี่ยวกับคนต๋ายตี้เป๋นปริศนาปนาธรรม เช่นว่า เมื่อต๋ายแล้ว เฮาก็ปากั๋นรดน้ำลงในมือของคนตี้เถิงแก่กรรม คนตี้ต๋าย ก๋านรดน้ำเนี่ย เขาก็ทำเอามือของคนต๋ายยื่นออกไปเนาะ ว่าตุ๊เจ้าว่าคนบ้าน จะมีรองรับน้ำไว้ นั่นก็คือมันเป๋นธรรมะอยู่ในตั๋วอยู่แล้ว เหมือนกับเฮาอู้เขาฟังว่า ฉันไปมือเปล่า บ่ได้เอาหยังไปเลย เพราะคนตี้ต๋ายนั้นญาติโยม มือแบแสลนนะ บ่ได้หยังไปสักอย่าง เพราะว่ามาเถิงจะมือกำ ต๋ายไปก็มือแบ แก้วแหวนเงินทองทรัพย์สินต่างๆ ตี้หามาได้ บ่เอาไปสักอย่าง เขาก็ยังล้างหื้อตวยกำ คือเฮาตังหลายนี่สงสัยว่า คงจะเอาไปสักหน้อยกา สักสลึงกา ตี้แบมือนั่นน่ะ ถ้าเฮากึ๊ดลึกๆ ก็จะหันว่า เออ อันนี้แหละ คนเฮาตังหลายเนี่ย ญาติโยมเกิดมาในโลกว่าญิงว่าจาย เฮาก็ทำก๋านทำงาน หาเงินหาทอง หาข้าวหาของ จ๋นปอเหน็ดเหนื่อยเมื่อยล้า อย่างต้านบางคนเนี่ย เวลานี้เฮาก็ลุกกั๋นละ เยียะก๋านเยียะงาน ก๊าขาย ก๊าไปกาดไปลี ก๊าไปตี้หั้นไปตี้นี่ ขวายมาออกต้งออกนา ไปสวน ก๊าไปทำก๋านทำงาน มันเฮาก็จ๋ำเป๋นต้องทำ เพราะถ้าเฮาบ่ทำ เฮามีหยังมากิ๋น มาจก มาจ่าย มีหยังมาใจ๊ แต่ทีนี้ญาติโยม มันเป๋นปัจจัยสำคัญเมื่อมีชีวิต เพราะต้องเลี้ยงชีวิตของตั๋วเอง และคนรอบข้างและทั่วไป เฮาบ่ฮิบ่หาก็บ่ฮู้เอาหยังมากิ๋นมาตานได้ นั้นมันเป๋นเรื่องธรรมดาอยู่แล้ว พุทธเจ้าเปิ้นก็สอน หื้อเป๋นคนหมั่น หื้อเป๋นคนขยัน ฮู้จักเก็บฮักษา ฮู้จักจก ฮู้จักจ่าย สิ่งใดควรจ่าย บ่ควรจ่าย ฮู้จักกิ๋น ฮู้จักตาน แต่ว่าเฮาก็เหน็ดเหนื่อยอย่างขนาดนัก เมื่อเฮาจากโลกนี้ไปแล้ว สิ่งเหล่านั้นเฮาก็ต้องละทิ้งไว้ หื้อคนตังหลังได้กิ๋นได้ใจ๊ ทรัพย์สินเงินทองตี้หามาได้นั้น ถ้าจะถามแล้วต๋ายแล้วมันมีประโยชน์อะหยังก่อตั๋วเฮาก็บ่มี บ่มีสักอย่าง มีเมื่อเฮามีชีวิตอยู่ แต่ต๋ายแล้วมันมีประโยชน์ต่อเฮา มีก่าตุ๊เจ้า เขาซื้อล่องใส่หั้นเนาะ ซื้อปราสาทใส่หั้นเนาะ ญาติโยม นั้นก็เป๋นเรื่องตี้เฮาทำกั๋นมา ปฏิบัติกั๋นมา แต่เมื่อสรุปแล้ว บ่ว่าใผคนใดตังสิ้น บ่ว่าอาตมา บ่ว่าญาติโยม ก็บ่สามารถตี้จะติดต๋ามตั๋วไปแม้แต่สลึงเดียว ขนาดว่าเขายัดไว้ในปากเนี่ย ญาติโยม เอายัดไว้ในปากเนี่ยนะ ตี้เอายัดไว้ในปากนั้น บ่กำว่าเผาศพเรียบร้อย สมมุติว่ามันเป๋นเหรียญบาท เหรียญ 5 เหรียญ 10 นี่เนาะ ไฟไหม้แล้วเป๋นเถ้าเป๋นถ่านเป๋นดูก เหรียญนั้นมันอาจจะบ่ไหม้ อาจจะหลั่น อาจจะมีอยู่ วันตี้ไปเก็บดูกไปเคลียร์หมู่นั้นน่ะ ปะใส่เหรียญ โอ้โห ลูก อ้อ อันนี้ปู่เอาฝากไว้เน่อ ย่าฝากไว้เน่อ เอาฝากไว้เป๋นของขวัญเน่อ แต่จริงมันก็บ่ใจ้หยัง มีความหมายใดๆ ทั้งสิ้น บางท่านบางคน ญาติหรือป้อแม่ ผัวเมียลูกเต้าต๋าย ก็มายัดไว้ถุงเตี่ยวถุงเสื้อ ป้อของผม 5,000 บาทเน่อ แม่ของเฮาสามเน่อ ดังตี้เกยอู้หื้อฟังน่ะ มันใส่แล้วมันจะลุกไปไหนนะ มันหนีไปไหนอะ นั่งเฝ้าก๊อกงอกอะ มันไปไปได้อะ ก็เดี๋ยว 5,000 แล้วจะหายอะ 3,000 แล้วจะหายอะ คนแก่คนเฒ่าหายใจ๋อ่อนไปอ่อนไป หมดลมหายใจ๋ ป้อขอคืนเน่อ แม่ขอคืนเน่อ เอาคืนไปอะ เถิงบ่เอาออก มันก็ตึงถูกไฟเผาผลาญ ฉะนั้นญาติโยมแม้แต่จะเอาใส่ในโลงศพก็ตึงเอาไปตวยบ่ได้ เฮาจะได้ใจ๊เมื่อมีจีวิต แต่สิ่งตี้ติดต๋ามไปดังตี้เกยอู้เกยจ๋านั่นน่ะ ต้านตังหลาย ก็คือบาปกับบุญ ความดีความชั่วเต้าอั้น ฉะนั้นจึงขอฝากกับญาติกับโยมนำไปกึ๊ดพิจารณา แต่ว่าก็นั่งอู้เตสน์นอกธรรมาสน์หื้อโยมสามสี่คนได้ฮับฟังกั๋น เพราะเปิ้นตั้งประเด็นขึ้นมา ต๋ายแล้วเอาหยังไปตวยได้พ่อง ก็อู้ได้ย่อโดยสังเขป วันพูกนี้ปะกั๋นเน่อ ตี้วัดศรีบุญเรือง ต๋ำบลแม่ทา อำเภอแม่อ่อน จังหวัดเชียงใหม่ เวลาบ่ายโมง รายก๋านธรรมะสัญจร ป้อแม่ปี้น้องอยู่อำเภอแม่ทา อำเภอแม่อ่อนใก้ๆ กั๋นนะ ปะกั๋นเน่อพูกนี้ บ่ายโมงเน่อ กิ๋นข้าวแล้ว ตี้วัดศรีบุญเรือง ต๋ำบลแม่ทา อำเภอแม่อ่อน จังหวัดเชียงใหม่ เอาละ ก็หันว่าเป๋นเวลาปอดี ขอความผาสุก ความเจริญในธรรมจุ่งบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจันทน์ เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ ธรรมะเป็นผู้แยกแยะธรรมชาติออกจากกายออกจากจิต พวกเราทั้งหลาย ธรรมะเป็นผู้คัดแยกอารมณ์ ความรู้สึก ความโลภ ความโกรธ ความหลง ออกไปจากกายจาก